ที่จังหวัดยโสธร นายขันชัย ทันทิมา รองผู้ว่าราชการจังหวัดยโสธร เป็นประธานเปิดโครงการขับเคลื่อนการพัฒนาความปลอดภัยด้านอัคคีภัยในระดับพื้นที่ ประจำปีงบประมาณ 2569 ให้กับคณะทำงานขับเคลื่อนแผนจากทุกอำเภอ องค์กรปกครองส่วนท้องถิ่น ภาคีเครือข่าย ภาคประชาสังคม ภาคเอกชน และองค์กรสาธารณกุศล เป็นการบูรณาการเฮ็ดงานของทุกภาคส่วน ยกระดับมาตรการความปลอดภัยเชิงรุก สร้างกลไกให้ชุมชนสามารถพึ่งพาเจ้าของ และระงับเหตุอัคคีภัยเบื้องต้นได้อย่างรวดเร็ว ลดความสูญเสียต่อชีวิตและทรัพย์สินของประชาชนอย่างยั่งยืน พร้อมกับการขับเคลื่อนตามแผนปฏิบัติการด้านความปลอดภัยด้านอัคคีภัยแห่งชาติ พุทธศักราช 2566 ถึง 2570 ที่มุ่งส่งเสริมการป้องกันและลดความเสี่ยงจากอัคคีภัยอย่างเป็นรูปธรรมในทุกระดับ ภายในงานมีการบรรยายทิศทางการดำเนินงานด้านอัคคีภัยในระดับพื้นที่ โดยผู้อำนวยการศูนย์ป้องกันและบรรเทาสาธารณภัยเขต 11 อุบลราชธานี พร้อมจัดนิทรรศการให้ความรู้ และการแข่งขันทักษะด้านอัคคีภัย ทั้งการสวมใส่ชุดดับเพลิง การแล่นสายส่งน้ำดับเพลิง และกิจกรรมวงล้อสามัคคี เพื่อเสริมสร้างความรู้ความพร้อม และการเฮ็ดงานเป็นทีมให้แก่ผู้ร่วมกิจกรรมครับ